国际上要紧来关心，辽国有7位村民伫5月19时阵进入一笪地下石洞，讲要来挖金啊。所以因为汹汹落大雨，做大水，受困伫咧石洞内底超过1礼拜。那这专业救援团队是总算成功将其中5个人平安救出来，目前还有2个人失联，也在继续搜救当中。 5月27顺利找到受困的5位辽國村民了後，泰國救援團隊第一時間對外發布影像。 นี่ครับตอนนี้ผมเบนนะครับมิโกะนะครับได้มาเจอ5คนลาวแล้วนะครับทุกคนปลอดภัยดีนะครับเดี๋ยวเราจะทำการช่วยเหลือต่อไปนะครับ泰國救援團隊的領隊也真歡喜。16:30 นาทีพบเป้าหมายแล้วนะครับ ตอนนี้พบแล้วนะครับ พบแล้วเดี๋ยวทั้ง5ท่านนะครับอีก2ท่านยังต้องตามหาต่ออีกนะครับพบแล้วครับเดี๋ยวอัปเดตอีกที 这站辽國石洞受困的事件發生喺5月19至20時間，遼國中部賽宋本省一笪較壓貼的地下石洞，是廢棄的金礦石洞。7個村民為着挖金仔甲走找食食入去內底，也毋過山區洶洶落大雨，引起土石流，土門的出口攏塌掉咧，互7個人掉佇內底。另外一個村民有成功走出來，而且去報警察討救兵。除了遼國當地救援組織，泰國救援專家捌參加2018年石洞救援行動的芬蘭專業唱水員米可帕西等等，也伫第一時間趕赴現場救人。因為遼國石洞內底真矮真歹行，上矮的所在懸度敢若50至60公分，大多數時間救援隊員必須愛佇個充滿土霾的空間內底用白咧行動。也因為現場積水也未完全抽烏焦，而且面對特異技術的考驗，救援隊員若安達已經找到的5個人，也若繼續去找找另外2個失蹤的村民，希望有奇蹟出現。公視新聞，景元慶編譯。